놓치면 후회하는 해피베스트 링크입니다. 시간이 소중한 당신에게 소비의 지혜를 더하는 빠른 순위 검색과 평점, 후기, 가격까지 한 번에 확인하세요. 지금 바로 시작합니다. 5위입니다. 삼성 김치 플러스 뚜껑형 김치냉장고가 놀라운 할인가로 리파인드 이녹스 디자인의 126의 용량으로 신선하게 김치를 보관하세요. 방문 설치까지 지원하며 26% 할인 혜택으로 지금 바로 만나보세요. 4위입니다. 뚜껑형 김치냉장고 하이얼 아쿠아 2951 넉넉한 용량의 퓨어 화이트 디자인이 깔끔함을 더해요. 지금 바로 31만 9천원으로 만나보세요. 방문 설치까지 제공되어 편리하게 사용 가능합니다. 3위입니다. LG 디오스 김치톡톡 128L 뚜껑형 김치냉장고를 특별 할인가로 만나보세요. 린넨 화이트 색상의 방문 설치까지 신선한 김치를 위한 완벽한 선택. 지금 바로 26% 할인된 가격으로 경험해보세요. 2위입니다. 신선함을 가득 담아주는 삼성 김치 플러스 뚜껑형 김치냉장고 221을 넉넉한 용량의 세련된 세렌의 실버 디자인이 돋보입니다. 지금 구매하시면 놀라운 할인 혜택과 함께 방문 설치 서비스까지 김치를 더욱 맛있게 보관하세요. 1위입니다. 삼성 김치냉장고 2021 뚜껑형 모델을 놀라운 할인가로 만나보세요. 세련된 그레이지 색상의 기사 설치와 폐가전 수거까지 편리함을 더했습니다. 지금 바로 23% 할인된 가격으로 김치를